31。有名。這間店當有名。 這間店盡有名。 32。尖。車肚當尖，愛下車該下，尖都毋得出。公園去到哪就人尖人。 車肚蓋尖，愛下車該下，尖都毋得出。 33。精。 鬧。 厥字寫到當精，老妹生到亦精，當多人中意佢。 厥字寫啊蓋鬧，老妹生啊蓋鬧，蓋多人中意佢。 34。精。這細人仔當精。 這細人仔蓋精。 35。奇怪，仰會有恁奇怪个事情？36。奇妙，這發明實在異奇妙。 這發明實在蓋奇妙。 37。慶。 壁。 多多考頭名，實在還慶。 多多考頭名，實在還壁。 38。共樣。這兩隻杯仔看起來共樣共樣。兩兄弟身體無共樣。39。困難。堵著困難，毋好恁會撐。40。罅。蒜頭放一半就罅咧。 蒜頭放一半就罅咧。 41。爛。這麼个褲，一扯就爛忒。碗分佢打爛忒。 這麼个褲，一扯就爛忒。碗分佢打爛忒。 42。懶尸，懶尸。無做事，會緊尞緊懶尸。43。厲害。你仰會恁厲害？水果个架勢起到當厲害。 水果个架勢起到蓋厲害。 44。利便，方便。有高鐵後，交通異利便。 有高鐵後，交通盡方便。